สาธุชนคนดีตังหลาย ปิ๊กมาปะอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ผ่านไป 1 ชั่วโมง ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย 16 นาฬิกากับ 5 นาที หลายท่านก็ก่ำลังเตรียมกับข้าวกับป๋า หลายท่านก็เกียมตี้จะเลิกก๋านเลิกงาน บางท่านก็อยู่ระหว่างก๋านเดินทางต๋ามท้องถนน ใจ๊รถ ใจ๊ยวดยานพาหนะก็หื้อระมัดระวัง มีน้ำใจ๋ต่อเปื้อนร่วมทาง ญาติโยมเปิดวิทยุฟัง จบเวลา 5 โมงแลงก็จั๊บปอดี เซาะข้าวน้ำข้าวแลง บางท่านก็ปรุงอาหารเอง บางท่านก็ไปซื้อกิ๋นตี้ถูกปาก เลือกคัดสรรเองต๋ามความปอใจ๋ หลายท่านก็อยู่กั๋นในครอบครัว ป้อแม่ลูก บางท่านก็ประกอบสัมมาอาชีพ เลิกก๋านเลิกงาน ซื้อกับข้าวปิ๊กบ้าน กิ๋นตวยกั๋นในครอบครัวอย่างอบอุ่น ร่มเย็นเป๋นสุข สุดยอดแห่งความปรารถนาของก๋านเกิดมาเป๋นมนุษย์ คือก๋านเข้าเถิงความสุขตี้แต๊จริงของชีวิต ความสุขตี้แต๊จริงของชีวิต อันนั้นก็อยู่ในตั๋วของเฮานี่ ความสุขจากก๋านตี้เฮาได้มีตี้เปิ้งตี้ระลึก นั่นคือจาวพุทธก็คือก๋านได้เข้าเถิงพระรัตนตรัย อันมีพระแก้วเจ้าตังสามประก๋าน มีพระพุทธ พระธรรม พระสงฆ์ ตี้เปิ้งตี้แต๊จริงของมนุษย์ ตี้ยังต้องเวียนว่ายต๋ายเกิดอยู่ในภพตังหลาย ได้แก่พระรัตนตรัย สามสิ่งนี้ ญาติโยมตังหลาย น้อมมาใส่ตั๋ว เมื่อเฮาเข้าเถิงแล้ว จะสร้างความสุข ฮู้สึกอบอุ่น แล้วเฮาก็จะมีชีวิตตี้มีความสุขสดชื่นนะ เฮามีตี้เปิ้ง หลับเป๋นสุข ตื่นเป๋นสุข เมื่อเฮาตั้งมั่นอยู่ในพระรัตนตรัย จิตใจ๋เฮามีพระแก้วเจ้าตึงสามประก๋านเป๋นตี้เปิ้งตลอดเวลา จะยืนเดินนั่งนอนทุกอิริยาบถ เฮาก็จะปบว่าเฮามีตี้เปิ้ง มีตี้ระลึก ไปตี้ไหนก็อุ่นใจ๋ ฉะนั้นญาติโยม สังเกตว่าเมื่อเฮาเกิดความท้อแท้ เมื่อเฮาเกิดความเบื่อหน่าย บ่ว่าจะได้ของถูกใจ๋ คนถูกใจ๋ ก็ว่าอะหยังตี้ถูกใจ๋ บางทีก็ถูกใจ๋กำเดียวกำเดียว สักบึดเฮาก็เบื่อ เมินไปเฮาก็เบื่อ นานไปก็หน่ายก็ก้าย เบื่อหน่ายเปลี่ยนแปลง ไปเซาะแสวงหาของใหม่แถม เนี่ย คนสัตว์สิ่งของต๋ามตี้เฮาเซาะแสวงหา ก็เซาะแสวงหาสิ่งตี้ดีกว่า ประเสริฐกว่า ตี้กึ๊ดว่าสิ่งเหล่านั้นจะดลบันดาลหื้อเฮามีความสุขได้อย่างแต๊จริง กึ๊ดว่าได้มาแล้ว ปอละเต้าอี้ บ่ต้องเซาะแหม แต่เซาะหาเต้าใดมันก็บ่ปะสักเตื้อเนาะ ว่าสิ่งตี้จะทำหื้อเฮามีความสุขเนี่ย ศรัทธาญาติโยม คนอย่างนี้ ลักษณะอย่างนี้ จะหื้อหาความสุข เมื่อปะเข้าแต๊ๆ ความสุขแป๊บเดียวก็หายไป ก๋ายเป๋นความตุ๊กข์มาแตน ต้องแก้ไปสารพัด เปลี่ยนสิ่งของไป เปลี่ยนคนใหม่ไป ทำหื้อเกิดความสุข ความบันเทิงใจ๋ หายกำเดียวก็หาย เปิ้นฮ้องว่ามันเห่อเนาะ เดี๋ยวๆ เห่อใหม่ๆ เปลี่ยนไปแถม เปลี่ยนไปเรื่อยๆ เนี่ย ก๋านเปลี่ยนแปลงคือก๋านแสวงหา ก็คือสัญญาณบอกหื้อเฮาฮู้ว่า เฮายังบ่ปบของตี้ดีแต๊ ก็เลยเบื่อหน่ายก้ายเวย นะ เห่อเวยก้ายเวย เมื่อความเบื่อหน่ายเปลี่ยนแปลง เฮาก็จะต้องแสวงหาต่อๆ ไปอย่างนั้น ก๋านแสวงหาตี้บ่มีตี้สิ้นสุดเนี่ย ในตางภาษาพระเปิ้นฮ้องว่า บ่มีความสันโดษ นะ ถ้าเฮาเอาใจ๋มาไว้ตี้ฐานตี้เดิม ตั้งไว้ฐานเดิม นะ ใจ๋เฮาจะมีความสบายยินดีในสิ่งตี้ได้ ปอใจ๋ในสิ่งตี้มี มีความสุข อย่างตี้เฮาบ่เกยปะเกยปบมาก่อน ยอมฮับว่าอันนี้คือสิ่งตี้เฮาแสวงหา เซาะหามาเมิน นะ จ๋นกระทั่งบ่อยากจะได้อะหยัง ลาภยศสรรเสริญอะหยังหมู่นี้ เฮาอยากจะหยุดอยู่กับอารมณ์นิ่งอยู่นี่ เมื่อเฮามีความรู้สึกอย่างนี้เกิดขึ้น ใจ๋เปิ้นก็จะเคลื่อนเข้าไปตังใน ในตี้สุดพิจารณาปบก๋ายในก๋าย เวทนาในเวทนา นะ จิตในจิต ธรรมในธรรม ก็จะมีความสุขขึ้นไปเรื่อยๆ สุขแบบสว่าง สว่างไสว สุขในธรรม แล้วก็ละเอียดขึ้นไปเรื่อยๆ แถม นะ เมื่อเฮาเข้าสู่ความสุขภายในอย่างนี้ อยู่กับสิ่งนี้ บ่ว่าจะทำกิจกรรมอะหยัง ขับรถ ถูบ้าน ล้างถ้วยล้างจาน กวาดบ้านถูบ้าน ยืนเดินนั่งนอน กิ๋นดื่มพูดคิด เหยียดแขนคูแขน เหยียดแข้งคูแข้ง หรือทำอะหยังก็แล้วแต่ จะมีแต่ความสุข เพราะใจ๋เป๋นสุข ครั้งนึ่งองค์พระสัมมาสัมพุทธเจ้า พระองค์ประทับอยู่ตี้ป่าสิงสปาวัน แคว้นอารวี ครั้งนั้นเจ้าชายหัตถกะพร้อมกับอุบาสก 500 คน ได้กราบทูลถามพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ พระองค์นั่งนอนยืนเดินเป๋นสุขหรือ ในเมื่ออาสนะตี้นั่งของพระผู้มีพระภาคเจ้าปูราดอยู่บนแผ่นดิน ตี้หลังฤดูฝน มีโคเหยียบย่ำ บัดนี้ตี้นั่งแข็งกระด้าง ทรงอยู่ปื๊นโคนไม้ ใบไม้ก็โปร่ง หลุดออกหมด มีแสงแดดสาดส่อง พื้นปูราดด้วยใบไม้ มีผ้าประทับบางๆ เต้าอั้น บางครั้งมีแดดลมฝนหรืออากาศหนาวพัดผ่าน บางคราวก็มีหิมะ ลมเย็นตกมา ต้องพระวรกาย พระองค์บรรทมเป๋นสุขหรือ เนี่ย เจ้าชายถามพระพุทธเจ้าจานี้ พุทธองค์ก็ตรัสตอบว่า ในบรรดาผู้ตี้นั่งนอนยืนเดินเป๋นสุข ตถาคตก็เป๋นนึ่งในนั้น แล้วพระองค์ก็ตรัสถามเจ้าชายหัตถราชบุตรว่า หากว่ามีคฤหบดีท่านนึ่ง อยู่เรือนยอดตี้มีลมพัดผ่านบ่ได้ แดดฝนบ่ได้มากระทบผิวก๋ายเลย นอนบนเตียงตี้มีฟูกหนาๆ หุ้มไปด้วยหนังสัตว์ ขนสัตว์ มีผ้าขาวปูด้วยขนแกะ มีดอกไม้ มีผ้าเนื้อละเอียด มีหมอนตี้นุ่มนวล อยู่ในปราสาทตี้มีประทีปโคมไฟส่องสว่าง มีคนคอยปรนนิบัติรับใช้ ท่านคิดว่าเขาจะนอนเป๋นสุขหรือ เจ้าชายก็ตอบว่า เขาคงนอนเป๋นสุขพระเจ้าข้า เขาคงนอนเป๋นสุขอยู่ พระพุทธเจ้าพระองค์ก็ถามว่า ราคะ โทสะ โมหะ ตี้ทำหื้อเกิดความเร่าร้อนตางก๋ายตางใจ๋ ซึ่งเป๋นเหตุทำหื้อนอนบ่เป๋นสุข สามารถเกิดขึ้นกับคฤหบดีท่านนั้นได้หรือไม่ เจ้าชายตอบว่า ก็สามารถเกิดขึ้นได้พระเจ้าข้า พระบรมศาสดา พระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงตรัสว่า ในบรรดาผู้ตี้นั่งนอนยืนเดินเป๋นสุข ตถาคตเป๋นนึ่งในนั้น เพราะว่าใจ๋ของตถาคตเป๋นสุข หลุดป๊นจากกิเลสอาสวะ ซึ่งเป๋นสาเหตุแห่งความตุ๊กข์ตังหลายแล้ว บัดนี้ใจ๋ของตถาคตหยุดนิ่งภายในตี้ตั้ง อันเป๋นแหล่งแห่งความสุข ส่วนคฤหบดีท่านนั้น ยังมีธุลีในดวงต๋า มีปัญหาต่างๆ ตี้ประเดประดังเข้ามาในใจ๋อยู่ตลอดเวลา เถิงจะนอนจะนั่งบนตี้ลาดตี้ปูด้วยสิ่งตี้นุ่มตี้นวล ก็หลับบ่เป๋นสุข เพราะฉะนั้นจะสุขหรือว่าตุ๊กข์ เขาวัดกั๋นตี้ใจ๋ ดูอย่างพระศาสดา ทั้งๆ ตี้สมบัติของพระองค์มีเพียงอัฐบริขาร มีแต่ร่างกาย แต่พระองค์ตั้งอยู่ในความบ่ประมาท บ่ได้มีนางสนมกำนัลมาแวดล้อม บ่ได้มีอาสนะอันอ่อนนุ่ม บ่มีฟูกหนาๆ ไว้บรรทม แต่พระองค์กลับมีความสุขทุกอิริยาบถ ทั้งนั่ง นอน ยืน เดิน เพราะทรงมีความสันโดษ บ่ปรารถนาจะแสวงหาอันใดแล้ว เนื่องจากพระองค์ฮู้ดีว่าสิ่งเหล่านั้นบ่ใจ้ตี้มาแห่งความสุขตี้แต๊จริง พระองค์เถิงตี้สุดแห่งก๋านแสวงหาแล้ว ปบแล้ว ปะแล้ว เข้าเถิงแล้ว ฉะนั้นญาติโยม ถ้าเฮาใค่เข้าเถิงความสุขตี้แต๊จริง เข้าเถิงความเต๋มเปี่ยมของชีวิต เฮาจะต้องทำจิตของเฮาหื้อเข้าเถิงพระรัตนตรัย มีแก้วตังสามประก๋านเป๋นตี้เปิ้งตี้ระลึก ก๋านเกิดมาในภพนี้จาตินี้ของเฮาทุกคน เป๋นภพจาติแห่งความสุขสมปรารถนา หื้อเฮามาฮ่วมกั๋นเจริญสมาธิภาวนา หื้อบ้านของเฮา ครอบครัวของเฮา นะ เป๋นแหล่งแห่งความสุข เกิดความบริสุทธิ์จากก๋านประพฤติปฏิบัติธรรม เอาวิกฤตแห่งโควิด ตี้อยู่บ้านใผบ้านมัน เมื่อค่ำเมื่อคืนบ่ได้ออกแอ่วตี้ไหน กิ๋นข้าวแลงแล้วก็มาไหว้พระสวดมนต์ ปาลูกปาหลานไหว้พระสวดมนต์ เนี่ย เฮาจะมีความสุขทุกคน จิตใจ๋เบิกบาน และสิ่งเหล่านี้ก็จะเป๋นตี้ระลึกของเฮาตลอดไป เป๋นตี้ยึดเหนี่ยวจิตใจ๋ ภารกิจตังหลายตี้มีอยู่ในโลกนี้ ส่วนใหญ่ล้วนแต่เป๋นภาระตี้เกี่ยวข้องกับก๋านทำมาหาเลี้ยงชีพของเฮาตังหลายทุกวันแต่ละวัน มวลมนุษย์ตังหลาย ต่างก็เกี่ยวข้องกั๋นอย่างนี้มาเป๋นเวลายาวนาน ก็เยียะหื้อจิตแต่ละดวงก็หมกมุ่นอยู่กับก๋านทำมาหากิ๋น บ่ได้มีเวลาตี้จะมาดูตั๋วเอง ทำหื้อลืมภารกิจตี้แต๊จริงของชีวิต นั่นคือ เกิดมาเปื้อสร้างความดี เปื้อสร้างบารมี เปื้อฝึกจิตของตั๋วเอง กลั่นใจ๋ของตั๋วเองหื้อสะอาดผ่องใส เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า หื้อกิเลสอาสวะหมดไปเสี้ยงไป นั่นน่ะคือเป้าหมายของก๋านได้เกิดมาในแต่ละภพแต่ละจาติ เกิดมาเปื้อทำอย่างนี้ สิ่งตี้คนเฮาตังหลายแสวงหา คือ เยียะอย่างใดจะสามารถใจ๊ชีวิตอยู่อย่างมีความสุข สามารถแสวงหาปัจจัยสี่ มาเลี้ยงชีวิตได้อย่างสะดวกสบาย เถิงอย่างนั้นก็ต๋าม ก๋านตี้คนใดคนนึ่งมีทรัพย์สมบัติตี้สมบูรณ์บริบูรณ์ ก็บ่ได้หมายความว่าจีวิตของเขาคนนั้นจะเต๋มเปี่ยมไปด้วยความสุข บางทีน่าชื่นอกตรม เพราะในโลกปัจจุบันนี้ เถิงแม้จะมีเงินทองมากมาย ก็บ่ได้หมายความว่าจะมีความสุขได้อย่างแต๊จริง หากผู้นั้นบ่ฮู้จักหนตางแห่งก๋านดำเนินชีวิตตี้ถูกต้อง เพราะจุดหมายปลายตางทุกคนต้องจากโลกนี้แน่นอน ตรงกั๋นข้าม ถ้าผู้ใดมีทรัพย์สมบัติพอประมาณ บ่ลำบากตั๋วเอง ฮู้จักจับจ่ายได้อย่างถูกต้อง เกิดประโยชน์ในก๋านสร้างบารมี ผู้นั้นก็สามารถดำรงอยู่ได้อย่างมีความสุข ในตางพระพุทธศาสนา ก๋านตี้เฮาฮู้จักใจ๊ทรัพย์ใจ๊ชีวิตอย่างเรียบง่ายนั้น เป๋นสิ่งตี้พุทธองค์สรรเสริญยกย่อง เพราะเป๋นก๋านใจ๊ชีวิตอย่างบัณฑิต บัณฑิตตังหลายในก๋านก่อน ใจ๊กำง่ายๆ ว่า พอประมาณ พอดี สันโดษ คือเหมาะสมปอดี ฮู้จักประมาณ นะ ฮู้จักก๋านทำชีวิตหื้อมีความสุข โป่งโล่งเบาใจ๋ ห่างไก๋จากสิ่งบ่ดี อบายมุข บ่ต้องไปเกี่ยวข้องละ เนี่ย ชีวิตของผู้นั้นได้จื้อว่าเป๋นชีวิตตี้บ่มีความบกพร่อง เพราะฮู้จักตั๋วเอง บ่เหลวไหลเหลวแหลก ฮู้จักคุณค่าของลมหายใจ๋ ปฏิบัติตั๋วบ่เหลวไหล ใจ๊ชีวิตอย่างมีคุณค่า นะ ส่วนผู้ใดตี้บ่ได้พิจารณาลมหายใจ๋ ทำตั๋วเป๋นคนเหลวไหล มัวเมาแต่อบายมุข สำมะเลเทเมา มา กิ๋นเหล้ากิ๋นยาเลยวันเลยคืน นะ ก๋านเป๋นอย่างนี้ เป๋นผู้ตี้ว่างเปล่าจากประโยชน์ในปัจจุบัน บ่ถ้าไปหวังในประโยชน์ภพหน้า มีชีวิตอยู่ก็เป๋นตี้ติเตียนของคนตังหลาย เหมือนเรื่องตี้เกยเกิดขึ้นมาแล้วในสมัยพุทธกาล ต๋อนนั้นพระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน โดยปกติทุกวันนี้ หลังจากตี้พระสงฆ์ตังหลายได้บำเพ็ญสมณกิจเรียบร้อยแล้ว พระสงฆ์ตังหลายนี่เปิ้นจะปากั๋นมาสนทนาธรรมกั๋นต๋ามวาระโอกาส ถ้าว่าช่วงนั้นมีเรื่องราวอันใดเกิดขึ้น เปิ้นก็เอาเรื่องราวนั้นมาอู้กั๋น ถ้าเป๋นบ่าเดี่ยวก็คงเอาเรื่องโควิดมาอู้กั๋นเนาะ พระองค์มาก็จะย้อนไปแหละ กรรมเก่าของมนุษย์เองอะ เมื่อก่อนมนุษย์ทำบาปทำกรรมกับสัตว์ไว้นัก คือว่ามนุษย์เฮาเนี่ย เฮาเอาสัตว์เข้าปากกี่ชีวิต สัตว์เล็กสัตว์น้อย บ่าเดี่ยวนี้เชื้อโรคเขาก็เป๋นสัตว์ มันเวียนว่ายต๋ายเกิดกั๋นลอ สัตว์เหล่านั้นมันเวียนว่ายต๋ายเกิด เชื้อไวรัสก็เป๋นชีวิตนึ่ง สัตว์ตังหลายต๋ายแล้วมาเป๋นเชื้อโรค มาเอาชีวิตมนุษย์ไป เวียนว่ายต๋ายเกิดกั๋นอยู่อย่างนี้ นี่เนาะ อันนี้สมมุตินะ อาตมาจ๋าว่าบ่ได้นะ กึ๊ดเอาเอง อันเนี้ย เรื่องราวตี้มนุษย์ประสบอยู่นี่ เพราะว่าปางเมื่ออดีตนี่เนาะ มนุษย์ตังหลายได้เบียดเบียนชีวิตสัตว์เล็กสัตว์น้อย เอาสัตว์ต่างๆ มาเข้าเลี้ยงปากเลี้ยงต๊องตั๋วเองกี่ชีวิตอะ ตั้งแต่สัตว์นิ่วขึ้นเป๋นสัตว์ใหญ่อะ เนาะ ญาติโยมตังหลาย เขาต๋ายจากภพมา เนี่ยจะได้เอาชีวิตมนุษย์ได้อะ เนี่ยได้ตึงมาชนะมนุษย์นี่ ไปเป๋นไวรัสดีกว่า เนาะ บอกหมอกกั๋นมะ หมู่มนุษย์หมู่นี้ บ่ฮู้คุณค่าชีวิตตั๋วเอง เปิ้นหื้อเกิดมาเป๋นมนุษย์แล้ว ทำไมเถิงบ่อาศัยร่างก๋ายตี้มันประเสริฐตี้สุดเนี่ย มาประกอบคุณงามความดีเนาะ มาประพฤติปฏิบัติธรรม สัตว์เดรัจฉานเขาต๋ายเกิด ต๋ายเกิดนะ ญาติโยมนะ บ่ได้อัตภาพยืนยาวอย่างเฮานี่นะ เอาง่ายๆ หน้าฝนเนี่ย ญาติโยมเบิดเมื่อคืน อาจจะมีอยู่ เฮาปิดไฟในบ้านนะ เฮาลองเอาไฟสักดวงนึ่ง ไปเปิดตี้ก๋างสนาม ก็เดี๋ยวแมงเม่ามาละ แมงเม่านี่มันบ่ได้หันเจ๊าวันใหม่อย่างเฮานะ เนาะ มีชีวิตเพียง 24 ชั่วโมง บางเดี๋ยวนี้มันบ่ออกเมื่อวัน มันออกเมื่อคืน ออกก่ำลัง ผีปีกมา บินมาหาหลอดไฟ บิน บิน บินตกไป ตังลุ่มว่าอึ่งอ่าง ว่าเขียด ว่ากบ ว่าเสร็จเรียบร้อย บ่ได้สวัสดีวันใหม่ เนี่ย สัตว์เดรัจฉานเนี่ย มนุษย์เฮานี่จะไปยิ่งใหญ่ จะไปกึ๊ดว่าตั๋วเองจะเป๋นเจ้าโลก ตั๋วเองจะเป๋นเจ้าของโลกอี้นะ จะไปกึ๊ดเน่อ จะไปกึ๊ด เหนือฟ้ายังมีฟ้า จะไปหนีอยู่ไหน หนีไปอยู่ตี้ไหนป๊น มันป๊นก็จึงอยู่บนโลกแก่นนี้อยู่ดี ออกนอกโลกไปก็จะหนีเกิดแก่เจ็บต๋ายไปตี้ไหนอ้อ หนีไม่ป๊นอะ ในภัทรตุ๊เจ้าตี้เปิ้นสวด ครูบาสังฆะเปิ้นสวด หนีไม่ป๊น มันตึงตึกตันหัน ภัทรมีสี่ใบอะ อย่าไปตัดใดแถม อย่าไปตัดใดอะเนาะ ญาติโยมตังหลาย พระสงฆ์ในสมัยพุทธกาลเปิ้นก็นำเรื่องราวต่างๆ ต๋ามวาระโอกาส หาโอกาสเอาเรื่องราวนั้นตี้เป๋นตี้เลื่องลือกั๋นอีกอะ เอาเหตุก๋ารณ์สำคัญสำคัญมายกขึ้นมาสนทนากั๋น ทีนี้วันนึ่งเหล่าภิกษุปากั๋นปรารภเถิงพฤติกรรมของภิกษุรูปนึ่ง ภิกษุรูปนั้นเป๋นพระตี้เหลวไหล บวชเข้ามาในพระศาสนา บ่ได้ตั้งใจ๋ทำความเพียร ทำตั๋วเหลวไหลไร้สาระ บ่ได้ฝึกตั๋วเอง อบรมตั๋วเอง เมื่อพระองค์เสด็จมาเถิง ทรงได้สดับเรื่องนั้น พระองค์ก็ปรารภเหตุหื้อภิกษุตังหลาย แล้วพระองค์ก็ตรัสนะ ตรัสถามท่ามกลางสงฆ์ว่า ดูก่อนภิกษุ ได้ข่าวว่าเธอเป๋นผู้เหลวไหลกา ทำหื้อบรรดาเปื้อนสหธรรมิกมาติเตียนกั๋นอย่างนี้ ภิกษุรูปนั้นก็ยอมรับต่อหน้าพระพักตร์ว่า หม่อมฉันประพฤติเหลวไหลจริงพระเจ้าข้า นี่ พระพุทธเจ้าพระองค์ก็ตรัสว่า บ่ใจ้ก้าเฉพาะบ่าเดี่ยวนี้เน่อภิกษุ ตี้เธอเหลวไหลนะ เมื่อก่อนเธอก็เหลวไหลอย่างเอี้ยนะ เหลวไหลเพราะหยัง เหลวไหลเพราะความทะเยอทะยานอยาก เพราะความบ่ฮู้จักปอ ทำหื้อเธอต้องแสวงหาอยู่ร่ำไป บ่ได้รับความสุขสักครั้งเลย เมื่อพระองค์ทรงตรัสอย่างนี้ ภิกษุตังหลายต่างก็ปรารถนา จะหื้อองค์พระสัมมาสัมพุทธเจ้าได้เล่าเรื่องอดีต ต่างก็ปากั๋นทูลขอหื้อพระองค์ได้ทรงเล่า พระองค์ก็ตรัสเล่าว่า ในอดีตกาล เมื่อครั้งพระเจ้าพรหมทัตครองราชย์อยู่ตี้กรุงปาราณสี บ้านเมืองในยุคนั้นเป๋นบ้านเมืองแห่งความสุขสงบร่มเย็น พระเจ้าพรหมทัตก็ครองราชสมบัติโดยทศพิธราชธรรม เหล่าบรรดาอาณาประชาราษฎร์ ทวยราษฎร์ต่างก็เคารพรักเทิดทูนในพระเจ้าพรหมทัต ในยุคนั้น โพธิสัตว์ของเฮาบ่ได้เกิดเป๋นมนุษย์สักกำ เปิ้นไปเกิดเป๋นพญานกกระจาบ พญานกกระจาบมีรูปร่างน่าดูน่าชม เส้นตางของก๋านสร้างบารมีของโพธิสัตว์เจ้าเนี่ย ญาติโยม โอ้ บ่ใจ้สักเล็กสักน้อยเนาะ ญาติโยมเนาะ กว่าตี้เปิ้นจะมาเป๋นครูของมนุษย์และเตวดาตังหลาย สัตถาเทวมนุสสานังนี่นะ โอ้ สร้างบารมีมาทุกรูปแบบเลยนะ แต่มีข้อพิเศษ พิเศษ พิเศษอยู่ว่า แม้พระองค์จะเกิดในก๋ำเนิดใดก็ต๋ามอะ พระองค์ก็เป๋นนักสร้างบารมีนะ ถึงแม้จะไปเสวยจาติเป๋นนกกระจาบนะ จาตินี้เกิดเป๋นนกกระจาบ ก็เป๋นนกกระจาบตี้มีปัญญา มีคุณธรรม มีความมักน้อย ฮู้จักประมาณนะ ประเมินตั๋วเองอย่างน่าอัศจรรย์ นกกระจาบโพธิสัตว์เจ้าอาศัยอยู่ในป่าแห่งนึ่ง มีหญ้า มีพืชผักผลไม้เป๋นอาหาร ครั้งนั้นในเมืองปาราณสีก็มีก๋าตั๋วนึ่ง ก๋าดำ ก๋าตั๋วนี้ทำตั๋วเหลวไหล ก๋าตั๋วนี้เป๋นสัตว์ตี้มักมาก บ่ฮู้จักปอ ในใจ๋ของก๋ามีแต่ความอยากอยู่ตลอด แม้มีชีวิตอยู่ในเมืองได้กิ๋นจิ๊นกิ๋นเนื้อ กิ๋นซากสัตว์อย่างนักมากมาย แต่ก็บ่ฮู้จักปอ ในใจ๋ของก๋ามีแต่ความปรารถนาอยากได้ยิ่งยิ่งขึ้นไป กึ๊ดว่าตั๋วเฮาควรจะได้อาหารนักกว่านี้ ก๋านี่ก็เลยบินไปในป่า ไปหากิ๋นผลหมากรากไม้ชนิดต่างๆ ทำชีวิต ทำจิตตั๋วเอง บ่ฮู้จักความสงบสุข บ่ฮู้จักกำว่าปอ วันๆ เซาะแสวงหาอาหารตลอดเวลา เหมือนกั๋วจะอดต๋าย เหมือนกั๋วว่าจะมีใผมาลู่ วันนึ่งขณะตี้ก๋าเหลวไหลตั๋วนี้ก่ำลังบินหาอาหาร สัตว์ต๋าหันเข้าใส่นกกระจาบโพธิสัตว์ ก่ำลังหาอาหารบริเวณนั้นเหมือนกั๋น เมื่อต๋าต่อต๋าจ๊ะเอ๋ใส่กั๋น ก๋าไปหันใส่รูปร่างของนกกระจาบโพธิสัตว์เจ้า หยังมาตุ้ย หยังมางามนี่ โอ้ หยังมางามนกกระจาบตั๋วนี้ มีรูปร่างอ้วนท้วนเหลือเกิน สงสัยจะได้กิ๋นดี อาหารถ้าจะดี เฮาควรจะไปถาม ไปถามนกกระจาบว่าได้เหยื่ออะหยังมา เถิงได้อ้วนงามนี่ เอาเผื่อเฮาตวยเน่อ นี่ เอาเผื่อเฮาพ่อง บอกเฮา เผื่อเฮาจะได้มีรูปร่างอย่างกับนกกระจาบตั๋วนี้ ด้วยความบ่ฮู้จักปอ บ่ประเมินตั๋วเก่า ทำหื้อก๋าเนี่ย ศรัทธาญาติโยม อยากได้ อยากมี อยากเป๋นตลอดเวลา เกิดความทะเยอทะยานอยาก ก๋าก็เลยบินไปเกาะกิ่งไม้ ถามโพธิสัตว์เจ้าว่า นกกระจาบเอ๋ย เจ้ากิ๋นอาหารประณีตอย่างใด เถิงมีรูปร่างแข็งแรงสมบูรณ์ บอกเฮาสักหน้อยเนาะ เฮาเองก็อยากมีรูปร่างงดงามอย่างเจ้า นั้น นกกระจาบโพธิสัตว์เจ้าก็จะถามตี้มาตี้ไปก่อนเนาะ ก็เลยเอ่ยถามว่า อ้าว ลุง ลุงก๋า ตั๋วท่านเองก็อยู่ในเมือง จะไปเอาหยังกับนกเฮาอยู่ในป่า ท่านอยู่ในเมืองอาหารดีกว่าเฮาเป๋นหลายร้อยหลายปันเต้า มีโอกาสตี้จะได้กิ๋นเนยข้นเนยใส แต่เหตุใดท่านเถิงมาผอมอย่างนี้ ก๋าก็ตอบว่า เออ นกกระจาบ เมื่อก๋าตังหลายอยู่ท่ามกลางศัตรู ก๋านแสวงหาเหยื่อนั้น มีความระแวงอยู่ตลอดเวลา จะมีความอ้วนตี้ไหนมา โดยธรรมดาแล้วก๋าตังหลายมีแต่ความหวาดระแวง เวลากิ๋นอาหารเหลววกเหลววัก อาหารตี้ได้มาก็ได้มาด้วยความโลภ กั๋วใผอันใดอื่นจะมาลู่มาชิงเอาไป กิ๋นบ่อิ่มบ่เต๋ม เนี่ย สาเหตุเนี่ย ทำหื้อเฮาผอมก้องด้องนี่ ดูก่อนต้านนกกระจาบ ตั๋วเจ้านี่กิ๋นเพียงหน่วยไม้ กิ๋นเพียงยอดหญ้า กิ๋นเพียงพืชผัก ตี้มีรสบ่ดีเต้าใด รสบ่โอชะ เป๋นจาใดเจ้าเถิงอ้วนท้วนสมบูรณ์ เมื่อนกกระจาบโพธิสัตว์เจ้าฟังอย่างอั้น โดยความเป๋นโพธิสัตว์ เป๋นสัตว์มีบุญ มีปัญญา เปิ้นก็ปรารถนาจะหื้อข้อคิดกับก๋า นกกระจาบก็เลยอู้ขึ้นว่า ลุงก๋า ตั๋วข้าพเจ้าเองยังอัตภาพหื้อเป๋นไป โดยหาอาหารตี้หามาได้ ฮู้จักความปอดี มักน้อยสันโดษ เวลากิ๋นก็บ่ระแวงภัยอะหยังอะ บ่ได้กึ๊ดเรื่องอื่นเรื่องไก๋เรื่องไร้สาระ นะ ไปหากิ๋นก็บ่ได้กิ๋นไก๋ บ่ลำบาก บินไก๋ก็ปีกหิ้น หิ้นโล มีผู้ฮู้เกยกล่าวว่า ผู้ตี้มักน้อยสันโดษ ฮู้จักความพอดี จะมีความสุขต๋ามแนวอริยะเจ้า ฮู้จักประมาณในก๋านบริโภค ย่อมเป๋นสุขในทุกถิ่น ก๋านดำเนินชีวิตของเขาก็จะเป๋นไปอย่างมีความสุข เมื่อพระสัมมาสัมพุทธเจ้านำอดีตก๋านมาเล่าแล้ว ในตี้สุดธรรมเตสนาภิกษุตี้ปฏิบัติตั๋วเหลวไหลก็ได้สำเร็จเป๋นโสดาบัน เลิกทำตั๋วเหลวไหลนะ ท่านผู้ฟังได้ฟังแล้วจะหันว่า ความเป๋นผู้ประมาณ ความเป๋นผู้ฮู้จักปอดี เป๋นสิ่งตี้จะทำหื้อก๋านดำเนินชีวิตของเฮามีความสุข จิตใจ๋ปลอดโปร่งโล่งเบา ห่างไก๋จากตั๋วความทะเยอทะยานอยาก ตั๋วทะเยอทะยานอยากนั่นคือตั๋วตัณหาเนี่ย ตี้ทำหื้อมนุษย์เฮาต้องดิ้นรนกั๋นอยู่เนี่ย จ๋นลืมเป้าหมายตี้แต๊จริงของชีวิต นั่นคือก๋านเข้าเถิงพระนิพพาน แสวงหาความดีปอตี้จะนำใจ๋ของเฮามาประพฤติปฏิบัติ อย่าลืม ความดีเท่านั้น จะทำหื้อจิตใจ๋ของเฮานั้น มีความสุข มีความบริสุทธิ์ ทำจิตใจ๋เฮาสะอาดผ่องใส เอาดีเป๋นบุญ เอาบุญเป๋นดี ทำดีเป๋นบุญ บ่ต้องทำดีเปื้อใผแล้ว ทำดีเปื้อความดี ทำดีเปื้อเป๋นบุญ นะ เอ้า ผ่อเวลาแล้วก็เปาะเนาะ ศรัทธาญาติโยม 2 ชั่วโมงแล้วนี่ ได้ใจ๊เวลาบริหารมา ต๋อนนี้ 16 นาฬิกา 38 นาที เวลา 4 โมง 38 อ๋อ เฮาก็อยู่ตวยกั๋นแถมประมาณ 22 นาทีนะ ใผจะอู้จะจ๋า จะเพิ่มเติมจุดใดก็ขอเจริญปอนเข้ามาตี้เบอร์ 0998366322 ขออนุโมทนากับญาติโยมตี้ฟังกั๋นตั้งแต่ 3 โมงแล้วเนาะ โอ้ มืดมาแหมละ ญาติโยม เดี๋ยวนี้มืดมาวะ มืดมาเหมือนฝนจะตก มันง่ายแต่เจ๊าตกละกำนะ ฉันข้าวแล้วก็สักประมาณ 9 โมงป๋ายนี่นี่ โอ้ เม็ดจัดใหญ่ แต่บ่เมิน 10 นาทีเนี่ย ลุ่ม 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 โอ้ หมอก หมอกหดน้ำเนี่ย ว่าจะหดน้ำว่า เออ หดอะ ฝนมาหดหื้อหยา เดี๋ยวนี้มืดมานี่แถมอะ มืดมาต่ำลง ต่ำลง ใบไม้นิ่งหมด ตกมาเต๊อะเนาะ ญาติโยม จะไปมีฟ้าฮ้องเต๊อะ สบาย ตกมาดีๆ 0998366322 เอ้า ใผมีหยังจะอู้จะจ๋า ก็ขอเจริญปอน โทรเข้ามาหากั๋นได้ ถามปัญหา ถ้าตอบได้ก็ตอบไป ผ่อเวลา ถ้าตอบบ่ได้ก็เอาไว้เตื้อหน้า ถ้าตอบได้ก็ตอบในชั่วโมงนี้ไปเลย อย่ามากดกำเดียวกำเดียว กดวาง กดวางอย่างใด เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด อำเภอแม่แจ่ม ม่อนแสงแก้วเจ้า ม่อนแสงแก้ว ฝนตกก่อ แม่แจ่ม ฟังอยู่เด้อ ตก แต่คืนนี้ย่อยบ่ย่อย ว่าย่อยกะ บ่าเดี่ยวนี้บ่ตก ครึ้ม แต่คืนนี้ตกเนาะ เจ้า หาย่อยหาหลวง แม่แสงแก้ว แม่ขันแก้วกะ บ่าจ้อย ม่อนแสงแก้ว จื้ออะ จื้อไอ้แม่หยัง แม่คำปัน แม่คำปัน ม่อนแสงแก้ว เจ้า จื้อเปิ้นไปใส่จื้อวัดแม่แสงแก้ว แม่ขันแก้วอีนี่ แม่คำปันเนาะ แม่คำปัน ม่อนแสงแก้ว ม่อนแสงแก้ว เจ้า ยินดีเน้อ ฟัง ฟังตลอดทุกวัน เมื่อคืนก็ได้ฟังเนาะ เจ้า แม่เจ้าก็ได้ฟังนะ ลูกเจ้าก็ อุ้ย เมื่อคืนน่ะบ่ได้ฟัง อันเปิ้นตี้นี่เปิ้นบอกเปิดเป๋นวัน บ่เปิดเป๋นวัน อันเสียสักบางวันก็อินเทอร์เน็ตอีแม่ กับฟ้ากับฝนตวย แม่นละ ฟ้าฝนลงมาเปิ้นก็อินเทอร์เน็ตหลุดก็ปิดเหีย มันฟ้าฝนนี่ ฟ้าฝนนั่นละ มันไม่ดี เนาะ แม่แจ่มเนาะ เจ้า เจ้า ยินดีเน้อ ไหว้สาเจ้า สาธุ แม่แจ่ม จังเคิ่งพุ้น เจริญปอน ไหว้สาครับ ท่านพระครู โทรจากตี้ไหน แม่ปูคา อ๋อ แม่เหมือนกั๋น แต่กี้แม่แจ่ม เดี๋ยวนี้แม่ปูคาเนาะ ครับผม ฟังชัดดีกา ชัดดี วันนี้ชัดดีเลย วันนี้แจ๋วดีเนาะ โอ้ ตะคืนมัน โอ้ ครับ ม่วนนั่นแหละ คืนละ ตะคืนก่ำลังจะม่วน ลุไปเหีย เป๋น นั่น ฮะ เป๋น หน้าฟ้าหน้าฝนนะ นะ ทำใจ๋ คะลึ่งคะลึ่งมา หน้าหนาวนะ ม่วนนะ เนาะ หน้าหนาวนี่ม่วน หน้าหนาวนะ ฟังนอนฟังนะ เนาะ เอา บอกมันเวลาหมด ท่านพระครูจัดนะ ม่วน เมื่อกี้มันม่วนนะ อาบน้ำสักกำเนี่ย ฟังม่วนนะ ฟังไปเถิงก็สัก 4 ทุ่มนี่นะ น่ะกะ น่ะกะ เมื่อคืนน่ะห่มผ้าตวบนอนฟังนี่นะ เนาะ หลับเป๋นเตื้อ เดี๋ยวนี้ ครับผม ฮะ นี่ได้แม่ปูคา หนุ่มที่ฝนจะให้ มีกะ ยัง โอ้ มืดก่อ ตั้งเข้าก่อ พยากรณ์ว่าจะมีตั้งวันที่ 5 ถึงที่ 9 นะ พายุใหญ่มา นี่ก่ำลังกะ เปิ้นก่ำลังไปเติมน้ำอยู่ ก่ำลังเปิ้นลงวังแล้วนักล้ำ เดี๋ยวไปเติมอยู่ ไปเติมน้ำ เดี๋ยววันพูกเอามาพ่นหื้อละ พูกมาพ่นแล้ว ฟังอยู่เนี่ย ท่านพระครูเนี่ย โอ้ ยินดีเน้อ แม่ปูคาสันก๋ำแปง เจริญปอน ไหว้สาเจ้า แม่ฟอง ทางดอนเจ้ห่ม ฟังอยู่เน้อ เจ้ห่มลำปางหนากะ เจ้า ฟังคลื่นหยังอ๋อ คลื่นอันนี้ วัดฝายหิน 104.5 เจ้า อ๋อ วัดฝายหินกะ เจ้า เจ้า อู้ พดไปแผวเจ้ห่มปู้นแต๊ เจ้า ฟังคลื่นเนี่ยเนาะ ฟังนี่ตลอด เจ้า อันแต่คืนนี้อดใค่หัวก่ำได้บ่ นั่นลุละเละไปเหีย เป๋นห้อยน้อยจา ฟังแต่ฟังให้ก็ สดเป๋นเพลงไปก็มี บางสถานีก็หายไปก็มีวะ เจ้า ก๋ำลังใจ๋เน้อ อยู่ดีมีสุขเน้อ เจ้า สาธุ แม่ฟอง แม่ฟอง อันนี้เปิ้นอยู่ปู๊น แจ้ห่ม วังเหนือ ลำปางปู๊นนี่ ลำปางปู๊น เจริญปอน ไหว้สาท่านพระครู โทรจากไหน บ้านเหล่าสันปิงเจ้า แม่คำปานเจ้า เหล่าสันปิง เจ้า เหล่าสันปิงบ้านเรือนนี่เนาะ เจ้า โอ้ ได้ยินอยู่กะแม่ ได้ยินกะเจ้า ฟังคลื่นไหนนี่ ไอ้ห้วยตองสัก โอ้ ห้วยตองสัก พดไปปู๊นกะ เจ้า โอ้ ดีกะ ได้จับ ได้ฟังจับได้ เจ้า อ๋อ ของลุงโดมหายไป 1 ชั่วโมง ฟังอันห้วยตองสักแตนเนาะ เจ้า เมื่อคืนก็ฟังเนี่ย อันกะ ชัดเจนดีก่ะ ชัดเจนดี เจ้า เมื่อเจ๊าเนาะ เมื่อเจ๊า ตี 3 ตี 4 เนาะ เจ้า ถาม 3 โมง 4 โมงก็ได้นะเนาะ ได้นะ เมื่อเจ๊านะ เอาต่ออันนั้นไปขึ้นมาหน่อยนะ เออ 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 เอาต่อหื้อหน่อยเนาะ เจ้า ยินดีเน่อ เจ้า เหล่าสันปิง อันนี้บ้านเรือนป่าซาง เจริญปอน อันนี้อยู่ตี้ไหน บ้านดอยเจ้า ฟังอยู่เน่อ อ๋อ ดอยบ้านไก๋ก่ะ เจ้า เออ ดอยหลวงอะ บ้านดอยหลวงก่ะ เจ้า ได้ยินชัดก่อแม่แลงอย่างเนี้ย เจ้า แม่ฟอง เจ้า เจ้า บ่าเดี่ยวได้ยินทั้งวัน อ๋อ แม่ฟองจันทร์ ชัด เออ ชัดเจน แม่จันทร์ เลยเจ้า จันทร์ฟองเลยก่ะ ห้วยตองสัก ห้วยตองสักเลยเจ้า อ๋อ ถ้าเมื่อคืนนี่อันฟังอันนั้นอะหยัง บ้านแป้นน่ะ แดนดิน อ๋อ แดนดินน่ะ แต่เจ๊านี่อันอินเทอร์เน็ตยังบ่ดีเตื้อ แดนดินน่ะ อ๋อ อ๋อ ยินดีเน่อ เจ้า ดอยน้อย สาธุ ดอยน้อย เจ้า เออ ใก้ฮิมก็โทรพ่อง ดอยน้อย ดอยหล่อ เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้าว โยมพร อันนี้ บ้านเซาเจ้า บ้านเซาละปูน เจ้า ฟังชัด ดี พระอาจารย์ เวลาในเมืองมนุษย์นี่มันสั้นนัก อายุมันก็เถิง 100 ปี๋ เถิงเนาะ เจ้า เถิงเนาะ ถ้าเฮามาหวังเอาสมบัติในโลกมนุษย์นี่ มันได้อะเจ้า พระอาจารย์ ถ้าเฮาอยากได้ อยากมี ความอยากมันจึง เออ มี อยากแล้วก็หันก็เป๋นตัณหา ความอยากได้แล้ว นั่น เมื่อเฮาปล่อยจะวาง ปล่อยปละละวาง ใจ๋เฮามันก็เบาสงบอะเจ้า พระอาจารย์ อันนี้ สบายไปเลยเจ้า เออ เฮาต้องสั่งสมบุญไว้ เผื่อไปเถิงปรโลกตังหน้าเจ้า พระอาจารย์ เออ เวลามันยาวไก๋ตังหน้าเฮาเนี่ยเจ้า ถ้าเฮาไปสั่งสมบุญความชั่วบุญบาปนี่นะ เวลาในเมืองมัน ในนรกนี่มันหนัก โยมขัว เออ ความฮ้อนในเมืองมัน มนุษย์นี่นะมันน้อยจะอีก แต่ความฮ้อนในโลก ในเมืองนรกน่ะมันยิ่งกว่า เป๋นหลายร้อยพันทวีเท่าอะเจ้า เออ โยมขัว นี่ ขัวมากๆ เลยเจ้า แต่เฮาก็ต้องสั่งสมบุญไว้ เผื่อละจากโลกนี้ไปแล้วเฮาจะได้สบายเจ้า พระอาจารย์ เออ ดี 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 ดีแต๊ๆ เจ้า โอ้ อนุโมทนาเน่อ ติดต๋ามพระอาจารย์ตลอด แต่โทรมาบางทีก็บ่ และเวลาฟังเปิ้นก็ม่วนตวยเจ้า พระอาจารย์ เวลาเปิ้นโทรน่ะเนาะ เจ้า เจ้า ฟังไปม่วนเจ้า เจ้า ก๋ำลังใจ๋พระอาจารย์เน่อ เจ้า กราบไหว้สาเจ้า ป่าเซา ป่าเซานี่เนาะ เออ ยินดีเน่อ เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตี้ไหน ตกเตี้ยเจ้า ตกแล้วกา ตังใต้ปู๊น ก็ตกเจ้า ตกเตื้อ ปู๊นบ่มีแล้วเจ้า เออ อันนี้มืดมา มืดมาติ๊กๆ นะเนี่ย ตี้ดอยหล่อ มืดเจ้า เออ มันก็มืดจ้ะ แต่เจ๊าบ่ตกเจ้า อ๋อ แต่เจ๊าเมื่อไง เจ๊าบ่มีกา บ่มีเจ้า โอ้ ตี้ดอยหล่อนี่ตกจัดหนักเน่อ บ่ตกเลยล่ะเจ้า อ๋อ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ บุญก้ำบุญจู 0998366322 จากอันป่าเซาก็มาสบเตี้ย บ่ได้เขียนสักกำเน่อ กำเดียวบ่ได้ทวนสายอะ ลาก็ลวดไปเลย บ่ได้เขียนบันทึกสักกำ เมาแป๋งกับอันเนี้ย กั๋วมันหลุด เอามือกำสายไว้ตวยนี่ สายอินเทอร์เน็ต ถ้ามันหลุดก็หลุดตึงหมู่ เอ้า มีเข้ามา จะอู้จ๋าแถมก็มีเวลาปะเลอะเนาะ ค้างแหมประมาณ 11 นาที 0998366322 อู้จ๋าสนทนา ถามปัญหา ก็เจริญปอนเข้ามา ตี้เป๋นข้อความนี่จะไปใจ๋อ่อนเตื้อนะโยมนะ บ่ดีใจ๋อ่อน ขอหื้อกดโทรเอาแต๊ๆ เพราะว่าติดสายอื่นนะ เจ จริญปอน กราบนมัสการเจ้า อ้าว โทรจากตางใด เมืองแป้ ไฮระเบิด โอ้ เมืองแป้ เจ้า เออ เมืองแป้ ล่องกว้างกะ บ่ใจ้ แป้สูงเม่นเนี่ย ต้านพระครูเจ้า เดี๋ยวนี้อยู่อำเภอสูงเม่นกะ ฮะ แป้สูงเม่นอยู่อะเจ้า อ๋อ แป้อยู่ตี้อำเภอสูงเม่นเจ้า โอ้ ต้านพระครูเจ้า แล้วฟังสถานีหยัง ติดต๋ามรายก๋านต้านอยู่ อ๋อ ฟังแล้วก็มีสาระดีเจ้า ฟังสถานีไหน นาน้อยปู๊นกะ ฟังยูทูบก่อเจ้า เออ ผ่อยูทูบ เออ เนาะ เจ้า ยูทูบของ เจ้า วัดฝายหินนะ เจ้า เออ กดหื้อเปิ้นเหียเน่อ เออ เจ้า กดถูกใจ๋ กดติดต๋ามหื้อเปิ้นเหีย เจ้า เจ้า เออ สูงเม่นนี่กะ สูงเม่น เจ้า อยู่สูงเม่น อำเภอสูงเม่น เออ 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 หมั่นโทรหากั๋นเน่อ เจ้า ก็ติดต๋ามรายก๋านต้านพระครูอยู่นะเจ้า อยู่ดีมีสุข กราบนมัสการเจ้า อันนี้ โอ้ อยู่สูงเม่นปู๊นกะ เมืองแป้ปู๊นนี่ เจริญปอน ไหว้สาเจ้าต้านพระครู อ้าว อันนี้จากป่าแดด แม่พินป่าแดดเจ้า แม่พินป่าแดด เจ้า ป่าแดดดอนใจ๋ เจ้า ในเมืองฝนจะตกแล้วกะแม่ ฝนบ่ตกเจ้า ตั้งเค้าแล้วกะ เจ้า 8 โมงบ่ดายแล้วบ่มีฝนเจ้า เออ โอ้ นี่ตกปอจุ่มเน่อนี่นะ โอ้ ดีละ จุ่มเย็นดี เออ เจ้า เดี๋ยวนี้ก็มืดมาละ เจ้า โจคดี โจคดี ฟังตลอดนะเจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข อันนี้ป่าแดดดอนใจ๋ ติดต๋ามตลอด ตึงเมื่อเจ๊า เมื่อแลง เมื่อค่ำเนาะ 0998366322 16 นาฬิกา 51 นาที เจริญปอน จากตางใด ป่าลานสันทรายเจ้า อ๋อ ป่าลานสันทราย ฟังชัดดีกา เออ ชัดกา แต่ว่าแม่ฟังปิดอะ หยัง หยัง มืดแล้วบ่ตกสักกำอะ แต่ว่า ฟ้าบ่ฮ้องกา เออ มันฮ้อง มันฮ้อง อ๋อ ดังเจาะดังตกว่ะ มันฮ้องไก๋ มันฮ้องไก๋เนาะ เจ้า แล้วก็เจ้า วันพระครูหยังก็ตี้เทศน์ตี้เปิ้นอยู่ตางลำปางอะหยังก็ แม่ลืมจื้อเปิ้นอะ ท่านสมชาติจ้ะ อ๋อ สมชาติกา เออ สมชาติ แล้วเปิ้นมีในนี่ก่อนะ ในตี้เปิ้นลงเฟซนี่เนาะ อ๋อ ก็มีกา ตี้เปิ้นเอาผ้าปิดหน้านั่นไหมก่อ ใจ้ คนละ ใจ้เนาะ ต๋น เออ คนละต๋น อ๋อ อันนั้นแหมต๋น เออ ตี้แม่หัน แหมต๋น อันนั้น นั้นอะหยังก็ เออ ศิลาธิวัฒน์อันนั้น เออ นั่นท่านสาธิต เออ ท่านสาธิต สาธิต สาธิตนะ แม่จ๋ำได้อยู่ มีในนี่เหรอ แม่ก็พอเนาะ เออ โอ้ เปิ้นก็นี่จะดีเป๋นว่าห่างจากบ่าเยี่ยวไป 2 กิโลกว่ามาตะ เออ กิโลกว่ามาตะ เตียวมาออกรายก๋าน โอ้ย น่าเกนะ แต่เปิ้นก็เก่งกั๋นเน่อ ความพยายามเนาะ ตี้เดินไปภาคใต้น่ะกา เออ แม่นกา อ๋อ แต่ อ๋อ แม่ก็บ่เกยฮู้ มาฟังแต่คืน เออ ตำรวจมาเมื่อเจ๊า โอ้ เออ เลยโทรหาเปิ้นก็ว่า อันนี้ก็ลอง ดีละ ได้เบอร์เปิ้นละ เจ้า ลองฟังกั๋นเนาะ ให้ก๋ำลังใจ๋นะเจ้า ยินดีเน่อ สาธุ สาธุ เจ้า ป่าลาน ป่าลาน ป่าลานสันทราย 0998366322 4 โมงกับ 54 นาที เหลือเวลาแถม 6 นาที เจริญปอน ไหว้สาเจ้า คนขี้เบื่อเขาบ่ได้ต๋ายเฒ่า เออ มันยังใด เขาเบื่อเมีย โดนเมียฆ่า เออ ก็ได้ใหม่ติ๊กๆ อะกะ อย่างว่าครูว่าคนขี้เบื่อ ชัดเจนดีเจ้า ไหว้สาเจ้า เออ อันนี้หยัง อะหยังตี้ไหน ข่าวกะ ข่าว มัน เมียมันฆ่าผัวมัน มี เออ นี่ นั่น สักตัวน่ะ เขาขี้เบื่อเมียนะ เออ ก็นึกว่ามีในธรรมนี่ เออ มีในธรรม เออ อันนี้ประโยคลอยขึ้นมาก็เฮาก็งงแน่ มีต้นมีหาง เอาตังก๋างมาอู้อะ คนขี้เบื่อน่ะกะ อ๋อ ได้ต๋ายเฒ่าแล้วกะ เป๋นข่าวก้า ข่าวต๋ามหน้าข่าวหนังสือพิมพ์ข่าวนี้เนาะ อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า จากตางใด จากบ้านท่าชมพู ตำบลท่าปลาดุก อำเภอแม่ทา จังหวัดละปูนเจ้า เออ อี้ก้า บอกครบหมด อี้ก้า เจ้า ฟังต้านตลอดเจ้า นำได้โทรได้เจ้า โทรมาพ่องก้า ฟังเน่อ ตึงหัวเจ๊าตวยเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีขนาดตึงหัวเจ๊าแมลงเจ้า อ๋อ คลื่นหยัง สถานีใด 104 อะเจ้า โอ้ 104 ก๊ะ เจ้า พดไปเถิงบ้านทาปู้นลอนี่ บ้านทาขุนตาลเนี่ยเจ้า เออ ทางขุนตาลเนี่ยเจ้า เออ เออ แล้วก็อันเมื่อเจ๊านี่ฟังก่อ ตี 3 ตี 4 นี่ ตี 3 เถิงงานไฟฟ้าเนี่ย เถิง 6 โมงอย่างนั้นเจ้า ตุ๊ลุงยองก็ฟัง เดี๋ยวนี้ทันแตนอัน แตนเปิ้นวันนี้ เจ้า ทันแตนอันหยังเอาวัดดอยหล่ออะ เจ้า แม่นแตนตุ๊ลุงยอง เจ้า ตุ๊ลุงยองเจ้า ฟังตลอดเน่อเจ้า อ๋อ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ยินดีปี้น้องบ้านทา ทาปลาดุก ฟังกั๋นแน่นหนาว่าบ้านทาละปูน ทาซบเซ้า ทาปลาดุก ทากาด เออ เปิ้นมี บ้านทานี่จะทานำหน้า นามสกุลเปิ้นก็ทานั่นเหรอ เออ นามสกุลเปิ้นนะ มีทาทาเนี่ย 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า จากบ้านหนองแฝกดอยสะเก็ดนะเจ้า หนองแฝกเด็ดสะกอยว่าจะใด เจ้า ตี้บ่ได้โทรมานี่ก็เพราะว่ามันใจ๊มือถือใหม่อะเจ้า ต้องศึกษา ต้องใจ๊เวลาหื้อเมินนะเจ้า ฝึกเอา แต่ว่าก็ฟังนะเจ้า ฝึกเอาก่า เจ้า แต่ว่าต๋อนสนทนานะ ท่านพระครูเจ้า คืนนี้ละครเรื่องพระพุทธเจ้ามหาศาสดาโลก เปิ้น ช่องหยัง จะแสดงออก ช่องหยัง ช่อง 18 นิ้วนะเจ้า นั่น 18 นิ้วอี้เนาะ เจ้า 18 นิ้วเจ้า ไปเถิงต๋อนไหนล่ะแม่ ฮะ เปิ้นไปเถิงต๋อนไหนแล้ว อ๋อ ก่ำลังเริ่ม อันแสดงเริ่มแรกตะคืนเจ้า เออ เออ อั้นก่า เจ้า อ๋อ ก็ดีก่าเนาะ พระนางมายาคลอดแล้วเจ้า เออ ก่ำลังออกมาเนาะ เออ เจ้า หื้อผ่อกั๋น นะจ๊ะ หื้อผ่อกั๋นเน่อ เจ้า อนุโมทนา ฟังท่านพระครูทุกวันนะเจ้า แต่บ่ได้โทรนะเจ้า กราบไหว้สาเจ้า ขอบคุณ ดอยสะเก็ดเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหนตังใด อยู่ป่าคอยใต้เจ้า อ๋อ ป่าคอยใต้ แม่แดงกะ เจ้า เจ้า อ๋อ แม่แดง ป่าคอยใต้ เจ้า ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเจ้า เมื่อเจ๊าก็ฟัง เมื่อคืนก็ฟัง เมื่อคืนก็ฟัง โอ้ ดี เจ้า แต่ก่อนนี้ไปก๊าไปขาย บ่าเดี่ยวลูกเต้าบ่หื้อไป อยู่บ้าน แม่แก่เฒ่าแล้ว บ่ต้องไปละ อยู่อะ กลัวโควิด หยุดกึ๊กเลยเนาะ เออ หยุดเลยเจ้า ก็เดี๋ยวก็คลี่คลายแล้วแม่นะ ลดลงละ เหลือ ก็จะดีอยู่เนาะ ดีอยู่ ลดลงติ๊กๆ มันมีขึ้น มันก็ต้องมีลง เหมือนกับลมเนี่ย กับพายุ มันพัดมา มันก็พัดไปแล้วกั๋นเนาะ เกิดขึ้นดับไปอะเนาะ เจ้า เจ้า ยินดีเน่อแม่แดงเน่อ เจ้า ไหว้สาเจ้า สาธุ เอาตึกแม่แดงนี่เนาะ ป่าคอยใต้ ก็ใก้บ้านโยมพิสมัยหั้นกะ พิสมัยอะ ดอนตันอะ นี่ป่าคอยใต้ใก้กั๋น ก็ลดลงแล้วเหรอ เจียงใหม่เฮาเนี่ย ทุกสิ่งอย่างอะ มีขึ้นก็ต้องมีลงอะ ญาติโยมตังหลายเนาะ ขึ้นแล้วก็ต้องลง วันนี้เหลือเต้าใด ตะวาก็ลด วันนี้ก็ลด วันนี้เหลือ 33 ตะวา 23 ตะวา 23 วันนี้เหลือ 33 เอ้า ลาไปก่อนเน่อ ศรัทธาญาติโยม ปะกั๋นทำใหม่โอกาสหน้า วันนี้มาแตนตุ๊ลุงยอง ผิดพลาดประก๋านใดก็ขออภัยเนาะ อันใดตี้มันเป๋นสาระก็เก็บไว้ ก้อนไก๊เอา สิ่งละอันพันละน้อย ผสมผสานกั๋นไป รายก๋านต่อไปเปิ้นมารอท่านี่เนาะ อายุ วัณโณ สุขัง พลัง